หลังจากมาฮอดบ้านสวน ย่าก็ดังไฟไว้ท่าเลย ย่าก็เลยบอกว่า มาพี้ มาห้องบ่อนดังไฟพี้ มันจั่งค่อยบ่หนาว แล้วก็ห้องนี้ ห้องดังไฟนี้ พวกเฮาก็พากันเฮ็ดใหม่เนาะพี่น้อง ก็ถือว่าค่อนข้างจะสะดวกสบาย เปลี่ยนเตาใหม่ แล้วก็อันซื้อทีวีมาติดตั้งใส่ แล้วก็มีโต๊ะกินข้าวกินน้ำ ก็ถือว่าใช้เป็นบ่อนกินข้าวกินน้ำว่าซั่นซะเนาะ แต่ก่อนเป็นห้องฮับแขก แล้วก็มีบ่อนดังไฟ แต่ก่อนเนาะมันจะมีโซฟาว่าซั่นซะ แต่ว่าพวกเฮาพากันเฮ็ดใหม่ในปีที่แล้วนี้พี่น้อง แล้วก็สิพามาเบิ่งต้นดอกไม้เด้อ ต้นดอกไม้ย่านี่กำลังออกดอก กำลังเริ่มต้นออกใบใหม่ว่าซั่นซะ เพราะว่ามันก็เริ่มฮ้อนแล้วว่าซั่นซะเนาะ แต่ว่าก็ยังบ่ได้งามปานใดเด้ เดี๋ยวมันงามๆ ข้อยสิมาถ่ายให้เบิ่งอีกรอบหนึ่งว่าซั่นซะเนาะ เพราะว่ามันกำลังออกดอกหั้นนะพี่น้อง และบรรยากาศมื้อนี้ก็คือว่าหั้นแหละ ค่อนข้างจะมีลม แล้วก็ค่อนข้างจะครึ้มๆ แล้วก็จะหนาว อันนี้ก็เป็นต้นดอกไม้ที่ย่าปลูกไว้ ก็ค่อนข้างจะงามเด้ แต่ว่าข้อยก็บ่ฮู้ชื่อเด้อ แล้วก็สิพาไปเบิ่งเนาะ ต้นอันสตรอเบอรี่พี่น้อง อันสตรอเบอรี่นี้ก็ลูกสาวซื้อมา ซื้อมาก็ประมาณสี่ห้าต้นนี่ล่ะเนาะ ก็บ่ได้หลายเด้ แต่ว่ามันก็ออกแตกหน่อ ออกแตกออกไปว่าซั่นซะพี่น้อง ก็กำลังเป็นดอก และกำลังเป็นหมากเด้อ ทั้งที่ว่าก็ยังอยู่แบบว่าช่วงหน้าฮ้อนอยู่เด้ แต่ว่ามันก็เริ่มออกดอกแล้วก็เป็นหมากว่าซั่นซะเนาะพี่น้อง ในเวลาที่ข้อยพากย์เสียงนี้ก็ค่อนข้างจะมีเสียงแทรกซ้อนนำเด้อ เพราะว่ามีเสียงลูกเสียงย่าว่าซั่นซะพี่น้อง มันก็ค่อนข้างจะแบบเสียงดังแด่จักหน่อย ก็ขอโทษขออภัยเด้อ แล้วก็สิพามาเบิ่งต้นกระเทียม อันนี้ก็เป็นต้นกระเทียมที่ว่าย่าปลูกไว้เนาะพี่น้อง ปลูก เพิ่นเอาใส่ไว้ ก่อนที่ว่าพวกเฮาจะพากันกลับเข้าไปในเมือง หลังจากที่ว่าหมดหน้าหนาวแล้วหั้นนะ หมดหน้าฮ้อน ขอโทษเด้อ หลังจากที่ว่าหมดหน้าฮ้อนแล้วเนาะ ย่าเพิ่นก็จะเอาฝังไว้ เอาฝังไว้แต่ปีกายเนาะ แต่ถ้าหากว่ามาปีนี้หั้นนะ มันก็เลยแบบว่ามันขึ้น เพราะว่าอันฝังไว้หั้นนะ ข้อยก็คิดว่ามันสิตายเด้ มันบ่ตายเนาะพี่น้อง พอหมดหน้าหนาว เริ่มเข้าหน้าฮ้อนแล้ว มันก็แบบว่าขึ้นมา ว่าซั่นซะ อันนี้ก็จะเป็นต้นอันลูกราสเบอร์รี่เด้อพี่น้อง อันแต่ละปีข้อยก็ถ่ายลงคลิปให้เบิ่ง แต่ว่าปีนี้ก็สิมาถ่ายตอนที่แบบว่ามันเริ่มออกใบใหม่ว่าซั่นซะ ถามว่ามันตายบ่ มันบ่ตายเด้ เป็นต้นหน่อๆ แน่ๆ แต่ว่าก็ยังบ่ตายเนาะพี่น้อง แล้วก็อันนี้เป็นผักที่แบบว่าย่าปลูกไว้แต่ปีกายนี้ แล้วก็จะมีต้นแบบว่าสะระลงสะระแหน่ อันที่เห็นนี่ทางเทิงนี่เป็นสระว่ายน้ำเด้อพี่น้อง เป็นสระว่ายน้ำของอันหมู่บ้านว่าซั่นซะ แล้วอันนี้ก็จะเป็นต้นผักชีฝรั่งเด้อพี่น้อง ถ้าหากว่าผู้ใดบ่เคยเห็น ข้อยก็สิมาถ่ายให้เบิ่ง อันนี้เป็นผักชีฝรั่ง ที่แบบว่าเขาเจ้าเฮ็ดกับข้าวกับน้ำหั้นนะ แล้วอันนี้ก็เป็นต้นสะระแหน่ ที่ว่าข้อยซื้อมาปลูกอันนี้นะ แต่ว่ามันก็เกิดแดดบ่ตาย ปีนี้ข้อยก็จะได้แบบว่าถางหยุงถางหญ้าช่วยย่า แล้วก็อันนี้เป็นต้นที่แบบว่าเวลาย่าเฮ็ดกับข้าวเนาะ เฮ็ดอาหารสเปนเนาะ ย่าก็จะไปใส่ว่าซั่นซะ ข้อยก็บ่ฮู้ชื่อเด้อพี่น้อง แล้วก็อันนี้ก็เป็นต้นสตรอเบอรี่ที่ว่าย่าเอาแยกออกจากมาแต่อัน เอาแยกออกมาที่แบบว่าตั้งแต่อันก่อนหน้านี้ว่าซั่นซะ เพราะว่าย่าแยกออกมา มันก็มาเกิดได้พี่น้อง มันบ่ตายว่าซั่นซะ เอามาแยกก็ได้ อันนี้ก็เป็นลูกชาย ถูกใจเพิ่นแล้ว มีบ่อนเล่น บ่อนไปมาง่ายสะดวกจั่งซี้นะพี่น้อง ลูกชายก็ถือว่าค่อนข้างจะแฮปปี้ว่าซั่นซะเนาะ มีบ่อนเล่น ไปไสมาไสก็ง่าย แล้วก็มันบ่ได้เป็นคืออยู่แบบบ้านในเมือง บ้านในเมืองนี่ออกไปไสมาไสนี่ก็เป็นหมู่บ้าน แต่ว่าอยู่พี้มันเป็นแบบว่าหมู่บ้านที่แบบว่าเป็นบ้านของเฮาเองจั่งซี้นะเนาะ สามารถเล่นอยู่ในหมู่บ้านได้ แล้วก็สามารถเล่นอยู่นอกบ้านได้ ก็ถือว่าค่อนข้างจะสะดวกสบายพี่น้อง อันนี้ก็จะเป็นจักรยานของปู่เด้อ มาก็เห็นถิ่มแจ้งแง่งอยู่จั่งซี้ล่ะพี่น้อง นี่ล่ะ อันนี้ก็จะเป็นสภาพบรรยากาศหน้าบ้าน